అందరికీ నమస్కారం. దక్షిణామూర్తి పరమశివుని జ్ఞానరూపం. సంగీతం, జ్ఞానం, ధ్యానానికి ఆయన అధిపతి. ప్రతి దేవాలయంలో దక్షిణ దిక్కున ఈ మూర్తిని చూడవచ్చు. చదువుకునే పిల్లలు విద్యపై ఏకాగ్రత, గురుభక్తి, ప్రశాంతంగా కొంతసేపు ధ్యానం చేయడం, పెద్దల యందు వినయం చూపించడం ద్వారా స్వామిని సంతోషపరచవచ్చు. దక్షిణామూర్తి శ్లోకం: గురవే సర్వలోకానాం భిషజే భవరోగిణాం నిదయే సర్వ విద్యానాం శ్రీ దక్షిణామూర్తయే నమః. గురువారం రోజు స్వామికి దీపం వెలిగించి ఈ శ్లోకం చెప్పుకుని నమస్కరించుకోవడం మంచిది.